বন্দা বান্দি দুনিয়ার মধ্যে এবাদতরে সঙ্গী বানাই, 12 মাইস্যা এবাদত ফালন গইর্গি, মৌসুম এবাদত ফালন গইর্গি, সারা বছর ফাঁচ ওয়াক্ত নামাজ আদায় গইর্গি, শবে বরাতত রাইত চেতন থাকি এবাদত গইর্গি, শবে কদরর মধ্যে এবাদত গইর্গি, গোটা রমজান ভর তারাবি রোজা ফালন গইর্গি, এবাদতরে জিন্দেগির সঙ্গী বানাই, زندگی آمد برای بندگی، زندگی آمد برای بندگی، زندگی بی بندگی شرمندگی. আখেরাতত আল্লার সামনে লজ্জা শরমত্তুন বাঁচিবার লাই, আল্লার সামনে অপমানিত ন অইবার লাই, নিজর জিন্দেগিরে বন্দেগি দি সাজাই ফেলাই, এবাদতরে, আল্লার এবাদত বন্দেগিরে নিজর জীবনর সঙ্গী বানাই। আল্লাহ পাকে মওতর অক্তত বন্দা ইবারে সুসংবাদ দি ডাকিবো, ও মনর ইচ্ছার বারে আমল গইত্তে গইত্তে তুঁই প্রশান্ত মনর অধিকারী অই গিয়ো গই। তোঁয়ার রবর হাছে তুঁই দেখিবার লাই, রবরে চাইবার লাই তুঁই জিন্দেগি ভর ন দেই ন দেই সইদা দিলা, নামাজ ফইজ্জিলা, এবাদত গইজ্জিলা, এবাদতর জানালা দি হাফ দিয়েরে আল্লারে চাইবার লাই চাইলা, আল্লারে ন দেখো। এহন তুঁই আল্লারে দেইবার সময় আই গেইয়ে, মৃত্যুর জানালা দি, মৃত্যুর দরজা দি বাইর অইয়েরে তোঁয়ার রবর দরবারর মধ্যে চলি আইয়ো। মনর হতা ন ধরো, আল্লার ফয়সালার সব সময় রাজি আছিলে। তোঁয়ার সন্তুষ্টি আল্লার রাজা, আল্লার উঅর রাজি থাইক্কো দে ইয়ান দেখি আল্লাহ তোঁয়ার উঅর রাজি অই গেইয়ে। ارجعي إلى ربك راضية مرضية. খুশি মনে তুঁই আল্লার হাছে, রবর হাছে চলি আইয়ো, তোঁয়ার আল্লার লয় সাক্ষাতর টাইম I গেইয়ে। আল্লার নেককার বন্দা অলর উয়ারে আইজো, আল্লার জন্নতর মধ্যে ঢুকি যো। এই ইমানদার এবাদত গুজার বন্দা অক্কল মওতর অক্তর মধ্যে আল্লার তরফত্তুন এই সুসংবাদ ফাইয়েরে মওতরে বলে আর ভয় ন গরে, মৃত্যুরে ভয় গরন ছাড়া মুচকি আঁসি দিয়েরে, আঁসি আঁসিয়েরে মনর খুশিয়ে মৃত্যুরে গ্রহণ গরে। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرگ آمد تبسم بر لب اوست. ইমানদারর নিশানা, ইমানদারর লক্ষণ অইলদে মৃত্যুকালে মুচকি আঁসি আঁসি ফুটি থাকে। মওতর অক্তর মধ্যে মুচকি আঁসি কিল্লাই বাইর দে? অথচ মওতর হতা হইলে বুড়া মানুষও ডরায়, ভয় গরে। মওতর হতা হইলে যে হনো অলিউল্লাহ ফইজ্জন্ত ডরায়, মৃত্যুবরণ গরিবার লাই রাজি ন থায়। নবী ফইজ্জন্ত মওতর হতা হইলে প্রথমে নবীত্তু ভয় লাগে। কিন্তু ইমানদার বন্দা মৃত্যুকালে আল্লার ফক্ষত্তুন আল্লাহ রাজি অই গেইয়ে, জন্নতত আই যো গই, এই সুসংবাদ উননর বাদে মওতর হষ্টরে হষ্টর মতন ন লাগে, মওতরে আর ভয় ন লাগে, মুচকি আঁসি আঁসিয়েরে মৃত্যুরে বরণ গরিল। আদম আলাইহিস সালামরে বলে আল্লাহ পাকে আদম সন্তান বিয়াগ্গুন আল্লায়, আল্লার কুদরতে বানাইয়েরে অত্তর গরি দেখাই। আল্লায় আদম সন্তান বিয়াগ্গুনরে দেখি, উগ্গুয়া সন্তানত্তুন আলো বাইর অদ্দে দেখি। আদম আলাইহিস সালাম হদ্দে, আঁর সন্তান অলর ভুতর একজনরে আলোকিত দেখি। আঁই খুশি অইয়েরে আঁর এই সন্তানরে আঁর অর্ধেক হায়াত দান গরি ফেলাইলাম। এ হতা হঅনর বাদে আদম আলাইহিস সালামে ফুছার লদ্দে, আঁর সন্তান ইবার বয়স হতদিন ফাইবো? আল্লায় হদ্দে 36 বছর। তোঁয়ার সন্তান যিবা আলোকিত সন্তান দেইক্কো, ইবার বয়স দি দি আঁই 36 বছর। আদম আলাইহিস সালাম হদ্দে, এত হম হায়াত, আঁর জীবনত্তুন ইবা আঁই অর্ধেক নি ফেলাইলাম। মানে আদম আলাইহিস সালাম যখন অর্ধেক বয়স শেষ অইয়ে, মলকুল মউত উপস্থিত। হদ্দে আইয়ন, অনরে নিবাল্লাই আইস্যি। হডে? হদ্দে অনর হায়াত ফুরাইয়ে। হদ্দে এত শঅরে? হদ্দে অনে নঅ না, অনর জিন্দেগির অর্ধেক জীবন অনর আলোকিত সন্তানরে দি ফেলাইয়ুম দে। আদম আলাইহিস সালাম হদ্দে হায়াত আবার দিত্তারে নাকি? ইন এনে আঁত্তে এক্কানা এই আবেগর মইধ্যে দি ফেলাইলাম দে এরি। ইয়ান কি হাঁসা হই দি নাই? সয়া যেবেল্লা মনে নঅ হঅ। মুসলমান বুড়ি উগ্গুয়া বলে নাতির লই খেলা হাদ্দে। নাতি গোলাপ ফুলর মতন চেহারা, সুন্দর নাতি। খেলাধুলা গত্তে গত্তে দাদিত্তে বলে আতিক্কা মহব্বত আই গেইয়ে। মহব্বতে হঅদ্দে, অ খোদা, আঁর এই নাতিরে আঁর ফুরা জীবন দান গরি ফেলাইলাম। দাদিয়ে হঅদ্দে, অ খোদা, আঁর জীবন্নান ফুরা নাতিরে দি ফেলাইলাম। গরু উগ্গুয়া ডিঁরে দিয়ে দে, যেঁত্তে রইদ ফইগ্যে গরু ইবাত্তে গরম লাদ্দে। গরু ইবা গরম সইজ্য গরি নঅ ফারি ছুড়াছুড়ি গরিয়েরে, দড়ি ছিঁড়িয়েরে, বুড়ির সামনে সাইয়াত আইয়েরে ঘরর ভিতর গলইয়ে। বুড়িয়ে মনে গরি দে, হদ্দে আঁই আঁর নাতির হায়াত গুরা দি ফেলাই তো, মলকুল মউতে হদ্দে গরুর ছন্না ধরি আঁরে নিবাল্লাই আইস্যে দে। তে গরুরে মনে গরি দে মলকুল মউত বুলি। হদ্দে, ও মলকুল মউত, বুড়িয়ে হদ্দে, তোঁয়ারাত্তে আক্কল বুদ্ধি হদ্দে কিছু নাই? আঁর নাতিরে আঁই মহব্বত লাদ্দে আবেগর মুখত হায়াত গুরা দি ফেলাই বুলি হই দিয়ে দে। এতাল্লে আঁরে আঁর নিতি আইয়া ফরিবো না? বুড়িয়ে মনে গরি দে গরু ইবা মলকুল মউত। গরুর ছন্না ধরি বুড়িরে নিতি আইস্যে। নাতি ডঁর উগ্গুয়া হদ্দে, অ দাদি, তুঁই মলকুল মউত হদ্দে হারে? হদ্দে ইবা মলকুল মউত নঅ নিয়া, দড়ি ছিঁড়িয়েরে আঁরে নিতি আইস্যে দে। হদ্দে ইবা আঁর পার্শ্ববর্তী সলমানর গরু নঅ না, ইবা কিল্লা মলকুল মউত অইতো? মুসলমান, বুড়িয়ে আগে আবেগর মুখর মইধ্যে নাতির গুরা হায়াত দি ফেলাইয়ে। কিন্তু যখন নাকি মরিবার টাইম আইস্যে, মরিবার লাই রাজি নাই। درود شریف پڑھی، اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. শ্রদ্ধেয় সভাপতি, মঞ্চে উপবিষ্ট মুরব্বিয়ানে কেরাম, হাজিরিনে মাহফিল, বেরাদরানে ইসলাম, পর্দানশীন মাইয়াফুয়া, মা বইন অক্কল। আজিয়া পশ্চিম বাঁশখালী ইসলামী সম্মেলন সংস্থার উদ্যোগে ইসলামী সম্মেলন সমাপনী অধিবেশনর শুরুতেই খুতবা, দরুদ শরীফ পড়ি, কোরআন শরীফত্তুন উগ্গুয়া আয়াতে কারিমা তেলাওয়াত গরি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া তাজদারে মদিনা জিগরগোশায়ে আমেনা হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হউগ্গা হাদিস শরীফ আল্লায় ফরাইয়ে ফিরগি। আল্লাহ পাকে তৌফিক দিলে অল্প কিছুক্ষণ আলোচনা গরি বিদায় লই যাইয়ুম। وما توفيقي إلا بالله. বড় বড় উলামায়ে কেরাম বয়ান গইরগুন, সাম্য গরিবান আঁরার চট্টগ্রামর বাছা বাছা বক্তা, হাটহাজারী মাদ্রাসার মুহাদ্দিস, হযরত মাওলানা ডক্টর নুরুল আবছার আজহারি সাহেব। শেষদি সমাপনী বয়ান গরিবান হযরত মাওলানা আব্দুল্লাহ আল মারুফ সাহেব, গোয়াজারি মাদ্রাসার নায়েব মুহতামিম সাহেব, এই বয়ান গরি শেষ গরি দিবা। বর্তমানে সমস্ত মানুষর মনর ঝোঁক অইলদে নির্বাচনর মিক্কা। নির্বাচন আইলে মানুষ ফঅল অই যাইবো। ঘুম নাই, ভাত নাই, খালি নির্বাচনর লাই দুঁরে দে। এই হিসাবে এহন যা মাহফিলর মানুষ এক্কান হম অয়, বেগ্গুন ভোটর লাই দুঁরের। হারে জয়যুক্ত গরিবো আল্লাহ ইন সবর আতত বন্টন গরি ফেলাইয়ে। চেষ্টা বেগ্গুনে গরের, অইবো দে আল্লাহ যারে সিদ্ধান্ত দিয়ে ইবে। আঁরা মুসলমান অক্কলর লাই সামনে এক্কান বড় এবাদতর মৌসুম আইয়ের, মাহে রমজানুল মুবারক। রমজানুল মুবারক মাস ইবা মহান উগ্গা মাস। মুসলমান অক্কলর লাই এবাদতর মাস, কোরআনর মাস। এই মাস ইবারে কেন্দ্র গরি রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া গইত্তো, উম্মতরে দোয়া শিক্ষা দিল। আল্লাহ পাকে রমজানর এবাদত যেন নসিব অয়, নসিব গরে। আল্লায় তো আঁরা বেগ্গুনরে বানাইয়ে দে এবাদতর লাই। আসমান, জমিন, চন্দ্র, সূর্য, নক্ষত্র, খাল, বিল, সাগর, স্থল, নদী, নালা, গাছপালা, ইন বেগ্গিন বানাইয়ে দে মানুষরে। মানুষরে বানাইয়ে দে দুনিয়ার লাই ন। মানুষরে সৃষ্টি গরনর মহৎ এক্কান উদ্দেশ্য আছে, আল্লাহ পাকে কোরআনত উল্লেখ গইজ্জে। نہ تو زمیں کے لیے ہے، نہ آسماں کے لیے، جہاں ہے تیرے لیے، تو نہیں جہاں کے لیے۔ সমস্ত জাহান, আসমান, জমিন, বেগ্গিন অনল্লাই, অর্থাৎ মানুষল্লাই। অনে, আঁই, আঁরা মানুষ যারা আছি, আঁরা দুনিয়ার লাই ন, দুনিয়া আঁরার লাই। হাদিস শরীফত রসুল পাকে ফরমাইয়্যন, إن الدنيا خلقت لكم وأنتم خلقتم للآخرة. সারা দুনিয়া তোঁয়ারার লাই বানাইয়্যি, তোঁয়ারারে আখিরাতর লাই বানাইয়্যি। আল্লাহ পাকে কোরআন শরীফত বয়ান গরি, وما خلقت الجن والإنس إلا ليعبدون. আল্লায় ফরমাদ্দে, আঁই সৃষ্টি গইজ্জি দে জিন জাতিরে এবং মানুষ জাতিরে আর হনো কিচ্ছু গরিবাল্লাই ন, আঁর এবাদত গরি গরি জীবন হারাইবাল্লাই। এবাদত হতদিন গরা ফরিবো? আল্লায় ফরমার, واعبد ربك حتى يأتيك اليقين. তোঁয়ার রবর এবাদত গরো যতক্ষণ মৃত্যু ন আইবো ততক্ষণ। যে ব্যক্তি এবাদতরে নিজর জিন্দেগির সঙ্গী বানাইত ফারে, অইন্য কিছু ত্যাগ গরিত ফারিবো, আল্লার এবাদত ছাড়িত ন ফারে। শেষ নিঃশ্বাস ফইজ্জন্ত আল্লার এবাদত ধরি রাইক্কে, আল্লাহ পাকে কবরত যনর বাদে এবাদত অক্কলরে ইবার কবরর সঙ্গী বানাই দিবো। কবরত আর কিয়াতু ন যাইবো তাইবাল্লাই। বউ, ফোয়া, বিবি, বাইচ্চা, বন্ধু বান্ধব, আত্মীয় স্বজন বেগ্গুনে দফন গরি চলি আইবো দে ঘরে বাড়িয়ে। কবরত হেইল্লা গাই লাশুয়া ফেলাই দফন গরি আইরি দে। হেইল্লা গাই অন্ধকার ঘরত মানুষ্যুয়া কেনগরি তাইবো, কিয়াত্তে চিন্তা নাই। আল্লাহ পাকে ওই এবাদত গইজ্জে দে বন্দা ইবার সঙ্গী বানাই দিবো দে এবাদত অক্কল। নামাজ, রোজা, কোরআন তেলাওয়াত, দান সদকা, এগিন বন্দা ইবার চাইরোদি ফাআরা দিবো, কিয়ামত ফইজ্জন্ত কবরর সঙ্গী তাইবো। এ হতাল্লাই আল্লায় আঁরারে বানাইয়ে দে, ফুরা জীবন্নান আল্লার এবাদত গইজ্জুম। আঁরা দুনিয়াত আইবার আগে অইতে এডে ফেরেশতা আছিল। ফেরেশতা জাতিগুন তো আল্লায় আগে অইতে বানাইয়ে। ইতারার এবাদতে কি যথেষ্ট ন দে না, আবার আঁরারে এবাদত গরিবাল্লাই বানাইল? অথচ ফেরেশতা অক্কল রাইতে দিনে আল্লার এবাদত গরে দে। نحن نسبح بحمدك ونقدس لك. আদমরে বানাইবার আগদি আল্লারে হঅদ্দে, অ খোদা, আদম কিল্লা বানাইতে লাইগ্গো? আঁরা আছি দে নয় নে, রাইতে দিন অনর এবাদত গরি, তসবি ফরি, অনর ফবিত্রতা বয়ান গরি আঁরা। মানুষ আদম সন্তান কিল্লা বানাইবা, উনি তো খুনাখুনি গরিবো দে। মানুষে মানুষে মারামারি গরিবো, ঝগড়া গরিবো, হইজ্জা গরিবো, রক্ত বাই গরিবো। ফাফ গরিবাল্লাই উনরে বানাইতে লাইগ্গো দে না? আল্লাহ হঅ দে না, আঁই বানাইদ্দে ইতারারে বানাইদ্দে আঁর এবাদতল্লাই। إني أعلم ما لا تعلمون. আল্লায় হাকেমানা জোয়াব দিয়ে দে। আল্লাহ হঅ দে, ইতারার ব্যাফারে আঁই এন জিনিস জানি যিন তোঁয়ারা ন জানো। মানুষ জাতি দুনিয়াত আইয়েরে মারামারি হাডাহাডি গরিবো না কি গরিবো, আঁই ভালা জানি। শবে বরাত, শবে কদরত আসমানত্তুন ফেরেশতা নাজিল অয়। تنزل الملائكة والروح. আল্লায় ফরমাদ্দে, শবে কদরর মইধ্যে আসমানত্তুন ফেরেশতা নাজিল অয়। ফেরেশতা অনরে আল্লায় প্র্যাকটিক্যালি দেখাই দিবো দে, দেখাই দেদ্দে। তোঁয়ারা যে হইলা মানুষ মারামারি গরিবো, ফাফ গরিবো, হাডাহাডি গরিবো। আল্লায় হঅ দে, এক্কানা শবে কদরত আইয়েরে তোঁয়ারা চঅ, উনে মারামারি গরের না আঁরে সইদা গরের, এবাদত গরের। তইলে মানুষ জাতির এবাদত কিরকইম্মা ইন দেখাই দিবার লাই, স্বচক্ষে দেখিবার লাই আল্লায় ফেরেশতা নাজিল গরে দে দুনিয়াত শবে কদর। তইলে ফেরেশতা অক্কল এবাদত গইত্তো, আঁরারে হদ্দে এবাদত গরিবার লাই বানাইয়্যে। উইতারার গেইনে কি ন সারেদ্দে না? হদ্দে ন। ফেরেশতার এবাদত আর আঁরা মানুষ জাতির এবাদত বেশকম আছে, ভিন্ন। ফেরেশতার হাম রাইত দিন আল্লার এবাদত গরন। যারে সইদা দিতো হইয়্যি, ইবা একদা সইদাত থাইবো দে। ইয়ার বিফরীত গরি ন জানে। ফেরেশতা যারে রুকু গইত্তো হইয়্যি, ইবা একদা রুকু গরাত থাইবো দে। যারে দাঁড়াইবাল্লা হইয়্যি, ইবা একদা কিয়াম, দাঁড়ানো অবস্থাত থাইবো দে। ইবা আরেক্কান ইয়ার বিফরীত গরি ন জানে। ফেরেশতাত্তে আল্লার নাফরমানি গরিবার যোগ্যতা ন রাকে। ফেরেশতা রাইত দিন আল্লার এবাদত গরেদ্দে। ইয়ার বিফরীত গরিবার ইতারাত্তে শক্তি নাই। ইতারার মনত আল্লার হতার বিফরীত গরনর যোগ্যতাও নাই। এতাল্লাই ইতারা এবাদত গরেদ্দে, ইনর বিনিময়ে আল্লায় সওয়াব ন দিবো বলে। মানুষরে যে এবাদত গরিবাল্লা আল্লায় হইয়্যে, আল্লার হতা মতে এবাদত গরিবাল্লাই মাইনষর মনে ন চায়। মনে চায় দে বই থাইবাল্লাই। মনে চায় দে মসইদত ন যাইবাল্লাই। মনে চায় দে নোয়াজ ন ফরিবাল্লাই। মনে চায় দে সুদ হাইবাল্লাই, ঘুষ হাইবাল্লাই, ইন চাইত্তো মনে ন চায়। আল্লাহ রসুলে যিয়ান গইত্তো হয়, মানুষর মন ইয়ান ন চায়। যারা আল্লার ডরে ডরাইয়েরে এবাদত গরে, মনর উল্টাই গরি গরে দে। মনে ন চাদ্দে জিনিস গরন হষ্ট ন? ইচ্ছার বারে হনো হাম গইত্তে হষ্ট। মানুষে যে এবাদত গরে, ইবা মানুষর ইচ্ছার বারে। মনে চাদ্দে উল্টান, মনর ইচ্ছা খিয়ালর বিফরীত আইয়েরে যদি এবাদত গরেদ্দে অয়, মনর ইচ্ছার বাদে গইর্গি দে বড় হষ্ট গরিয়েরে গইর্গি। এতাল্লাই মানুষর এবাদতর বিনিময়ে সওয়াব আছে, মানুষর এবাদতর বিনিময়ে আল্লায় জন্নত তৈয়ার গরি রাইক্যে। ফেরেশতা অলল্লাই জন্নতও ন বানায়, জাহান্নামও ন বানায়। আর ফেরেশতা অলত্তে খিদা নাই, ভোক নাই। দিনভর কিচ্ছু ন হাই রোজা থাইলেও আল্লার হাছে মূল্য নাই। কিয়া ভোক ন লাগেদ্দে, কিচ্ছু ন হাই দেরি। এই ন হঅনর হনো দাম নাই। দাম অইবো দে হন্নুয়া, মানুষরে আল্লায় খিদা দিয়ে, পানির পিপাসা দিয়ে। ভোক লাগনর বাদে আল্লায় মানা গইর্গে দে যদি দিনভর উয়াস থাকে। উয়াস থাকতে বলতে হষ্ট ন? ফেডে হয় দে ভাত দে, হানা দে। আল্লার ডরে বন্দায় উয়াস থাকের, হানা সামনে থাইয়ো গালত ন দের। মানুষে রোজা থাকতে, উয়াস থাকতে হষ্ট অয়। মানুষে নামাজ ফত্তে, এবাদত গত্তে, মনর ইচ্ছার বারে গরেদ্দে হষ্ট অয়। এ হতাল্লাই মানুষর এবাদত মনর ইচ্ছার বিফরীত, ফেরেশতার এবাদত ইচ্ছা মোতাবেক। এতাল্লাই ফেরেশতার এবাদতর বিনিময়ে সওয়াব নাই, জন্নত নাই। মানুষর ইচ্ছার বারে এবাদত গরেদ্দে, মানুষে এবাদত গইল্লে ইয়ানর বিনিময়ে সওয়াব আছে, জন্নত আছে। ফেরেশতা অলরে আল্লায় জন্নতও ন বানায়, জাহান্নামও ন বানায়। ইতারা আল্লার দায়িত্ব ফালন গরিবাল্লাই হনো হনো ফেরেশতা জন্নতত গেলয়, হনো হনো ফেরেশতা জাহান্নামত যায়। তো ফেরেশতা যুন জন্নতত যার গলত, উনরে এবাদতর খুশি অইয়েরে আল্লায় ইতারারে জন্নত দিয়ে দে যাদ্দে ন। ডিউটি ফালন গরিবাল্লাই যাদ্দে। ফেরেশতা যেগুন জাহান্নামত গলত, ইতারারে এহন আল্লায় নাফোঁস অইয়েরে শাস্তি দিয়ে দে জাহান্নামত গলাইবো দে ন। ইবার ডিউটি জাহান্নামত চলগি দে, যাই ডিউটি ফালন গইত্তো থাকে। পুলিশ বাহিনী যেন সরকারর কর্মী, ডিউটি ফালন গরিবাল্লাই কিয়াই হনো পুলিশ গেল দে মন্ত্রণালয়ত, আর হনো পুলিশ ডিউটি ফালন গরিবাল্লাই যায় দে জেলখানাত। জেলখানাত পুলিশ যেগুন যার, উনরে কি শাস্তি দিয়ে দে যার দে না? না, ডিউটি ফালন গইত্তো যার দে। আর মন্ত্রণালয়ত যুন ডিউটি গরের, ইতারারে খুশি অইয়েরে কি মন্ত্রী বানাইয়ে দে না? ন। মন্ত্রী অলরে ফাআরা দিবার লাই, ডিউটি ফালন গইত্তো। ইয়ো আল্লার ফেরেশতা বাহিনী যারা আছে, ইতারাও আল্লার নেককার বন্দা। ইতারারে আল্লায় যিয়ান হইয়ে ইয়ান গরিত জানে দে, ইয়ার উল্ডুয়ান গরিত ন জানে। হাজে তারাত্তে আল্লার হতা মতে চলতে হষ্ট নাই। মনর ইচ্ছা মতে গরের দে কি নাই, হষ্ট নাই। মানুষর যিয়ান আল্লায় গইত্তো হইয়ে গত্তে হষ্ট আছে। কিয়া মনে ন হদ্দে জিনিস গত্তে, মনর উল্ডাই গরি গত্তে, মনর লয় যুদ্ধ গরি এবাদত গরা ফরের, মনর লয় যুদ্ধ গরি রোজা থাআ ফরের, মনর লয় যুদ্ধ গরি কোরআন ফরা ফরের, মনর লয় যুদ্ধ গরি ফোঁইত্তা উডি তাহাজ্জুদ ফরা ফরের। মানুষর সমস্ত এবাদতত মনর উল্ডা দে হষ্ট আছে। এতাল্লাই আল্লায় জন্নত বানাইয়ে দে একমাত্র মানুষল্লাই। সওয়াব দিবো দে মানুষর এবাদতর বিনিময়ে। তইলে মানুষর এবাদত, ফেরেশতার এবাদতত ফার্থক্য আছে। ফেরেশতারে আল্লায় এবাদত যারা যিয়ান গইত্তো হইয়ে, ইতারাত্তে গইত্তো মনে হয় দে, বিফরীত্তান মনে ন হয়। মন মতে যহন এবাদত গরের, গত্তে হনো হষ্ট নাই। এতাল্লাই এই এবাদতর বিনিময়ে জন্নতও নাই, সওয়াবও নাই। মানুষত্তে এবাদত গত্তে হষ্ট আছে, কিয়া মনে ন চাদ্দে। মনে ন হদ্দে শীতকালে ঠান্ডা ফানি দি অজু বানাই নমাজ ফইত্তো। মনে হদ্দে হম্বলর ভুতর লেডি থাইক্তো। আজান দিয়ের, আল্লার ডরে ডরাইয়েরে হম্বল ছাড়ি মাঘ মাইস্যা, ফুক মাইস্যা শীতত ঠান্ডা ফানি দি অজু বানাই মসজিদত গলর গই। শীত হওয়া ঠান্ডা উপেক্ষা গরি আল্লার এবাদত গরের, বড় হষ্ট গরি গরের। এতাল্লাই আল্লাহ পাকে বন্দার এবাদতর উঅরে খুশি অই মউতর অক্তর মইধ্যে আল্লাহ পাকে বন্দারে ডাক মারে, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. ও আঁর নেককার বন্দা, প্রশান্ত মনর অধিকারী বন্দা, মনর লয় যুদ্ধ গরি গরি জিন্দেগি ভর এবাদত গইজ্জো। এবাদত গত্তে তোঁয়ার মনে ন চায়, মনর উল্ডাই গরি যুদ্ধ গরি মনর ইচ্ছার বারে তুঁই এবাদত গইজ্জো। এবাদতর জানালা দি তুঁই আঁই আল্লারে তোয়াইয়ো, আঁরে ন দেহ। এহন মউতর দরজা দি নিলিয়েরে আঁর লয় সাক্ষাৎ গরিবাল্লাই চলি আইয়ো। আইজো আঁর নেককার বন্দা অক্কলর উয়ারে আইজো তোঁয়ার রবর জন্নতর মইধ্যে প্রবেশ গরো। মউতর অক্তর মইধ্যে এবাদত গুজার বন্দা অক্কলরে আল্লায় এইভাবে সুসংবাদ দিয়েরে যহন ডাকিবো, আল্লাহ পাকে হইবো, ارجعي إلى ربك, মউতর দরজা দি বাইর অইয়েরে তুঁই তোঁয়ার রবর হাছে ফিরি আইয়ো। যে বন্দা বান্দি দুনিয়ার মইধ্যে এবাদতরে সঙ্গী বানাই, 12 মাইস্যা এবাদত ফালন গইর্গি, মৌসুমি এবাদত ফালন গইর্গি, সারা বছর ফাঁচ অক্ত নামাজ আদায় গইর্গি, শবে বরাতত রাইত চেতন থাকি এবাদত গইর্গি, শবে কদরর মইধ্যে এবাদত গইর্গি, গোডা রমজান ভর তারাবি রোজা ফালন গইর্গি, এবাদতরে জিন্দেগির সঙ্গী বানাই, زندگی آمد برای بندگی، زندگی آمد برای بندگی، زندگی بی بندگی شرمندگی. আখেরাতত আল্লার সামনে লজ্জা শরমত্তুন বাঁচিবার লাই, আল্লার সামনে অপমানিত ন অইবার লাই, নিজর জিন্দেগিরে বন্দেগি দি সাজাই ফেলাই, এবাদতরে, আল্লার এবাদত বন্দেগিরে নিজর জীবনর সঙ্গী বানাই, আল্লাহ পাকে মঅতর অক্তত বন্দা ইবারে সুসংবাদ দি ডাকিবো, ও মনর ইচ্ছার বারে আমল গত্তে গত্তে তুঁই প্রশান্ত মনর অধিকারী অই গেইয়ো গই। তোঁয়ার রবর হাছে তুঁই দেকিবার লাই, রবরে চাইবার লাই তুঁই জিন্দেগি ভর নদে নদে সইদা দিলা, নামাজ ফইজ্জিলা, এবাদত গইজ্জিলা, এবাদতর জানালা দি হাফ দিয়েরে আল্লারে চাইবার লাই চাইলা, আল্লারে ন দেকো। এহন তুঁই আল্লারে দেইবার সময় আই গেইয়ে, মৃত্যুর জানালা দি, মৃত্যুর দরজা দি বাইর অইয়েরে তোঁয়ার রবর দরবারর মইধ্যে চলি আইয়ো। মনর হতা ন ধরো, আল্লার ফয়সালার সব সময় রাজি আছিলে। তোঁয়ার সন্তুষ্টি আল্লার রাজা, আল্লার উঅর রাজি থাইক্কো দে ইয়ান দেকি আল্লাহ তোঁয়ার উঅর রাজি অই গেইয়ে। ارجعي إلى ربك راضية مرضية। খুশি মনে তুঁই আল্লার হাছে, রবর হাছে চলি আইয়ো, তোঁয়ার আল্লার লয় সাক্ষাতর টাইম I গেইয়ে। আল্লার নেককার বন্দা অলর উয়ারে আইজো, আল্লার জন্নতর মইধ্যে ঢুকি যো। এই ইমানদার এবাদত গুজার বন্দা অক্কল, মঅতর অক্তর মইধ্যে আল্লার তরফত্তুন এই সুসংবাদ ফাইয়েরে মঅতরে বলে আর ভয় ন গরে, মৃত্যুরে ভয় গরন ছাড়া মুচকি আঁসি দিয়েরে, আঁসি আঁসিয়েরে মনর খুশিয়ে মৃত্যুরে গ্রহণ গরে। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرگ آمد تبسم بر لب اوست। ইমানদারর নিশানা, ইমানদারর লক্ষণ অইলদে মৃত্যুকালে মুচকি আঁসিয়ে আঁসি ফুটি থাকে। মঅতর অক্তর মইধ্যে মুচকি আঁসি কিল্লাই বাইর দে? অথচ মঅতর হতা হইলে বুড়া মানুষও ডরায়, ভয় গরে। মঅতর হতা হইলে যে হনো অলিউল্লাহ ফইজ্জন্ত ডরায়, মৃত্যুবরণ গরিবার লাই রাজি ন থায়। নবীয়ে ফইজ্জন্ত মঅতর হতা হইলে প্রথমে নবীত্তু ভয় লাগে। কিন্তু ইমানদার বন্দা মৃত্যুকালে আল্লার ফক্ষত্তুন আল্লাহ রাজি অই গেইয়ে, জন্নতত আই যো গই, এই সুসংবাদ উননর বাদে মঅতর হষ্টরে হষ্টর মতন ন লাগে, মঅতরে আর ভয় ন লাগে, মুচকি আঁসি আঁসিয়েরে মৃত্যুরে বরণ গরিল। আদম আলাইহিস সালামরে বলে আল্লাহ পাকে আদম সন্তান বিয়াগ্গুন আল্লায়, আল্লার কুদরতে বানাইয়েরে অত্তর গরি দেখাইয়ে। আল্লায় আদম সন্তান বিয়াগ্গুনরে দেখি, উগ্গুয়া সন্তানত্তুন আলো বাইর অদ্দে দেখি। আদম আলাইহিস সালাম হদ্দে, আঁর সন্তান অলর ভুতর একজনরে আলোকিত দেখি। আঁই খুশি অইয়েরে আঁর এই সন্তানরে আঁর অর্ধেক হায়াত দান গরি ফেলাইলাম। এ হতা হঅনর বাদে আদম আলাইহিস সালামে ফুছার লদ্দে, আঁর সন্তান ইবার বয়স হতদিন ফাইবো? আল্লায় হদ্দে 36 বছর। তোঁয়ার সন্তান যিবা আলোকিত সন্তান দেইক্কো, ইবার বয়স দি দি আঁই 36 বছর। আদম আলাইহিস সালাম হদ্দে, এত হম হায়াত, আঁর জীবনত্তুন ইবা আঁই অর্ধেক দি ফেলাইলাম। মানে আদম আলাইহিস সালাম যখন অর্ধেক বয়স শেষ অইয়ে, মলকুল মউত উপস্থিত। হদ্দে আইয়ো, অনরে নিবার লাই আইস্যি। হডে? হদ্দে অনর হায়াত ফুরাইয়ে। হদ্দে এত শঅরে? হদ্দে অনে নয় না, অনর জিন্দেগির অর্ধেক জীবন অনর আলোকিত সন্তানরে দি ফেলাইয়্যুম দে। আদম আলাইহিস সালাম হদ্দে, হায়াত আবার দিত্তারে নাকি? ইন এনে আঁত্তে এক্কানা এই আবেগর মইধ্যে দি ফেলাইলাম দে, ইয়ান কি হাঁসা হই দি নাই? সয়া যাইবাল্লা মনে ন হঅ। মুসলমান বুড়ি উগ্গুয়া বলে নাতির লই খেলা হাদ্দে। নাতি গোলাপ ফুলর মতন চেহারা, সুন্দর নাতি। খেলাধুলা গত্তে গত্তে দাদিত্তে বলে আতিক্কা মহব্বত আই গেইয়ে। মহব্বতে হঅদে, অ খোদা, আঁর এই নাতিরে আঁর ফুরা জীবন দান গরি ফেলাইলাম। দাদিয়ে হঅদে, অ খোদা, আঁর জীবনান ফুরা নাতিরে দি ফেলাইলাম। গরু উগ্গা ঢিঁড়ি দিয়ে দে, যেঁত্তে রইদ ফইগ্যে গরু ইবাত্তে গরম লাদ্দে। গরু ইবা গরম সইজ্য গরি ন ফারি ছুড়াছুড়ি গরিয়েরে, দড়ি ছিঁড়িয়েরে, বুড়ির সামনে চাইয়াতে আইয়েরে ঘরর ভিতর গলি যায়। বুড়িয়ে মনে গরি দে, হঅদে আঁই আঁর নাতিরে হায়াত গুরা দি ফেলাই তো, মলাকুল মউতে হঅদে গরুর সন্না গরি আঁরে দিবাল্লাই আইস্যে দে। তো গরুরে মনে গরি দে মলাকুল মউত বুলি। হঅদে, ও মলাকুল মউত, বুড়িয়ে হঅদে, তোঁয়ার তো আক্কল বুদ্ধি হঅদে কিছু নাই। আঁর নাতিরে আঁই মহব্বত লাদ্দে আবেগর মুখত হায়াত গুরা দি ফেলাই বুলি হই দিয়ে দে। এতালে আঁরে আঁরে নিতে আইয়া ফরিবো না? বুড়িয়ে মনে গরি দে, গরু ইবা মলাকুল মউত। গরুর সন্না গরি বুড়িরে নিতে আইস্যে। নাতি ডঁর উগ্গা হঅদে, অ দাদি, তুঁই মলাকুল মউত হঅদে হারে? হঅদে ইবা মলাকুল মউত ন নে ইয়া? দড়ি ছিঁড়িয়েরে আঁরে নিতে আইস্যে দে। হঅদে ইবা আঁর পার্শ্ববর্তী সলমানর গরু ন না, ইবা কিল্লা মলাকুল মউত অইতো? মুসলমান, বুড়িয়ে আগে আবেগর মুখর মইধ্যে নাতিরে গুরা হায়াত দি ফেলাইয়ে। কিন্তু যখন নাকি মরিবার টাইম আইস্যে, মরিবার লাই রাজি নাই। কিন্তু মউতরে বেগ্গুনে ডরায়, তো মউতরে ডরায়। মুসা আলাইহিস সালামর হাছে মলাকুল মউত জান নিবাল্লাই যখন আইস্যে, মুসলমান, মুসা আলাইহিস সালাম যাইবাল্লাই রাজি ন অয়। যে হনো কিয়াই মউতর হতা হইলে ভয় গরে, ডরায়, মরিবাল্লাই রাজি ন অয়। উগ্গা বুড়া মানুষরে যদি মরিবাল্লাই হঅদে, ইবা মরিবাল্লাই রাজি ন অইবো। কারণ কিয়াই ন জানে, আঁই এই জীবনত আল্লারে রাজি গরিত ফারি কি ন ফারি, হই ন ফারি। আর কিছুদিন যদি বাঁচি থাকি দে অয়, আল্লারে রাজি গরি দিবার চেষ্টা গরিবুম। এ হতাল্লাই এই মউতরে বেগ্গুনে ভয় গরে, মরিবাল্লাই ন চায়। এতাল্লাই মুসা আলাইহিস সালামর হাছে যখন মলাকুল মউত গলইরে, আঁই অনর জান নিবাল্লাই আইস্যি দে হই, ঠাস গরি মারি দিয়ে চোয়ার। মলাকুল মউতর এক্কু চোয়ার মারি চোখ উগ্গা বাইর গরি ফেলাইয়ে। নবী অলর হাছে মলাকুল মউত গলতে অনুমতি লই গলা ফরে। ইবা হঠাৎ গলইরে জান নিবাল্লাই আইস্যে হই ঠাস গরি মারি দিয়ে। মুসা আলাইহিস সালাম এনো মাথা এক্কানা গরম ন আছিল। নবী অলর ভিতর এক্কানা রাগী, গোস্সাওয়ালা পয়গম্বর, জালালি মেজাজর। মলাকুল মউত থাপ্পড় হাইয়েরে আল্লার হাছে গিয়ে, খোদা, মুসা কলিমুল্লাহ তো মরিবাল্লাই ন চার, দেইক্কো না চোখ পর্যন্ত বাইর গরি দিয়ে। আল্লাহ হঅদে, তুঁই জাইন্নো জানো দে এরি। তোঁয়ারে আঁই শিখাই দি, আঁই যেভাবে শিখাই দি, এইভাবে যাই হঅ, এইভাবে আঁর মুসা আঁর হাছে আইবাল্লাই ফাগল অই যাইবো। অনে যাইয়েরে মুসা নবীরে হইবা দে, উগ্গা জানোয়ারর ফিডর উঅরে আত্তান রাইবাল্লাই। তেঁই যদি দুনিয়াত বেশি দিন থাইকতো চাদ্দে অয়, তহন হইবান দে অনর আতর নিচে যত জানোয়ারর পশম থাকে, এত বছর আঁই আল্লায় তেঁইরে হায়াত বাড়াই দিয়ুম। আর যদি তেঁই আল্লার লয় সাক্ষাৎ গরিবাল্লাই চাদ্দে অয়, তইলে এহনই আইবাল্লাই তৈয়ার অইবাল্লাই হইবা। মুসা আলাইহিস সালাম তো আল্লার লয় দেহা গরিবাল্লাই আগতে ফাগল অই গিয়ে। কিয়া? মুসা আলাইহিস সালামর নাম, টাইটেল আছিল দে কলিমুল্লাহ। কলিমুল্লাহ মানে যিবা আল্লার লয় হতা হইয়ে। হনে কি আল্লার হতা হইলে, হতা হতে হতে ইবারে চাইবাল্লাই ফাগল অই যাইবো। এতাল্লাই মুসা আলাইহিস সালামে আল্লার লয় যখন দেহন ছাড়া হতা হইয়ে, একদিন আল্লারে হঅদে, "رب أرني أنظر إليك।" অ খোদা, অনর লয় দেহন ছাড়া হতা হইদ্দে, এক্কান আঁরে দেহা দেও না, এক্কান অনরে চাইতে মনে হঅর। আল্লায় কি হইয়ে? قال لن تراني। তুঁই আঁরে কক্ষনো চাই ন ফারিবা, সইজ্য গরি ন ফারিবা। আল্লাহ হঅদে, দুনিয়ার চোগে আঁরে চাইয়েরে তুঁই সইজ্য গরি ন ফারিবা। কক্ষনো আঁরে দুনিয়াত ন দেইবা। কিন্তু মুসা নবী আল্লারে দেখিবাল্লাই ফাগল অই গিয়ে। মুসলমান, আল্লারে চাইবাল্লাই ফাগল অনর বাদে আল্লারে হঅ দে, খোদা আঁরে দেহা দেও না। আল্লায় হঅ দে, তুঁই আঁরে চাইলে সইজ্য গরি ন ফারিবা। হতা হইলে চাইতো মনে হঅ। এতাল্লাই মুসা আলাইহিস সালাম আল্লারে চাইবাল্লাই ফাগল অই গিয়ে। যখন বেশি চাইবাল্লাই হঅ, আল্লায় হঅ দে, ولكن انظر إلى الجبل। যদি অনে তাঁরে চাইবাল্লাই মনে হঅ দে হয়, ফাআরর মিক্কা চাই থাকো। আঁই ফাআরর উত্তর জ্বলি ফেলাইয়ুম, আঁর আলো এদ্দুর নূর ফেলাইয়ুম। আঁর আলোয়ান ফাআরর উঅরে ফরনর বাদে যদি অনে স্থির থাইত ফারো, فسوف تراني, তই বুঝি লইয়ুম দে তুঁই আঁরে দেইত ফারিবা। فلما تجلى ربه للجبل جعله دكا وخر موسى صعقا। আল্লায় যখন নাকি তজল্লি নাজিল গইজ্জে ফাআরর উঅরে, মুসা নবী চাই রই, ফাআর হাঁফি উইট্টে, ফাআর মুসলমান লরি উইট্টে, ভূমিকম্প আরম্ভ অই, ফাআরর হাঁফানি দেকি, কম্পন দেকি মুসা নবী বেহুঁশ অই গিয়ে। আল্লাহ পাকে ন হইলাম, আঁই নূর ফেলাই দি, ফাআর ইবার কম্পন দেকি তুঁই সইজ্য গরি ন ফারো। আঁর মিক্কা চাইলে তোঁয়ার হন হাশর অইতো। হাজে মুসা নবী তো আগে অইতে আল্লার লগে সাক্ষাৎ গরিবাল্লাই ফাগল। হারন মুসা নবী একমাত্র নবী, যিবা নাকি তুর ফাআরর মইধ্যে আল্লার লগে হতা হইয়ে, হামকালামি গইজ্জে। এ হতাল্লাই আল্লার লগে হতা হতে হতে আল্লারে দেখিবাল্লাই মুসা নবী ফাগল অই গিয়ে। এ হতাল্লাই মাইয়াফোয়ার লগে, আলগা মাইয়াফোয়ার লগে আলগা ফুরুষরে হতা হইতে মানা গরি দিয়ে। তো মাইয়াফোয়ার লগে মরদফোয়ায় হতা হতে হতে মাইয়াফোয়া ইবারে চাইবাল্লাই ফাগল অই যাইবো। মাইয়াফোয়া আলগা মাইয়াফোয়া চঅন তো হারাম। চঅন হারাম দে, হতা বলনও নিষেধ গরি দিয়ে দে কিয়া, হতা হইলে চাইবাল্লাই ফাগল অই যাইবো। এ হতাল্লাই হয় দে মাইয়াফোয়ার লগে হতা ন হইয়ো, আলগা মাইয়াফোয়ার লগে। মোবাইলর মইধ্যে মাইয়াফোয়ার লগে টেলিফোনে হতা হতে হতে মাইয়াফোয়া মরদফোয়া এক্কানদি অতর অইবাল্লাই, একজন আরেকজনরে চাইবাল্লাই ফাগল অই যাইবো, নাউজুবিল্লাহ। হতা হতে হতে অবৈধ সম্পর্কত জড়াই যাইবো। জড়াইয়েরে একজন আরেকজনরে দেখা সাক্ষাৎ গরিবাল্লাই ফাগল অই যাই, অবৈধ সম্পর্কত জড়াই যাই। মানুষ উগ্গা বিয়া গরিতে বলে হালা চুচুইক্কে। নিজে বড় সুন্দর, বউও বেশি হালা। তে একজনে প্রশ্ন গইল্লো যে, তুঁই এইল্লা সুন্দর মরদফোয়া, এইল্লা হালা বউ কা বিয়া গইজ্জো? হদ্দে, অ ভাই, রন মিস কলে শেষ গরি দে। আতিক্কা মিস কল উগ্গা আইস্যে, রন কল উগ্গা আইয়েরে। আঁই যখন ইবা আবার নক গইজ্জি, নক গরনর বাদে আবার কল গরনর বাদে, এ সাইডদি মাতের দে উগ্গা নরম সুরে, নরম নরম মিডা মিডা ভাষা দিয়েরে উগ্গা মাইয়াফোয়ার আওয়াজ উনিলাম। আওয়াজ উনি আঁত্তে বড় ভালা লাইগ্যে। আঁই হতক্ষণ হতা হইলাম, একদিন হতা হনর বাদে আঁর নম্বরগুন আঁই সেভ গরি রাখিলাম। প্রত্যেক দিন রাইতর 12টা বাজে বিয়াগুন ঘুম গেলে এই কল ইবার মইধ্যে নম্বর ইবাত কল গরি মাইয়াফোয়ার লগে হতা হইলাম। হতা ইভাবে প্রত্যেক দিন হতে হতে আতিক্কা একদিন আঁর ভিতর, মনর ভিতর তলব আইস্যে দে মাইয়াফোয়া ইবারে এক্কানা চাইবাল্লাই। তখন আঁই টেলিফোনে প্রস্তাব দিলাম দে, চলো তুঁই এক্কানা আজিয়া এতদিন ফইজ্জন্ত তোঁয়ার লগে আঁর রসর রসর আলাপ গরি দে, হনদিন তো কেয়ারে কেয়াই ন দেখি। চলো হাজি অফিসত আইয়ো, আঁরা দোনোজন বিয়া গরি ফেলাই। মাইয়াফোয়া হয় দে, তুঁই আঁর লগে হতা হতে তোঁয়াত্তে গম লাগেদ্দে, تسمع بالمعايد خير من أن تراه। বাজে কেয়ার লগে হতা হন ভালা দে, চাইলে ভালা ন। কিয়া? চেয়ারা বিশ্রী। আল্লায় বউত বড় বড় আলেম বানাইয়ে তো, চেয়ারা বিশ্রী, হতা খুব দামি। হদ্দে আঁরে তুঁই হতা সুন্দর লাগের দে, হতা উনি তুঁই ফঅল অইয়্যো দে, কিন্তু আঁর রং হালা। তুঁই আঁরে দেইলে ফসন্দ ন গরিবা। মাইয়াফোয়ায় হঅদ্দে। মরতফোয়া ইবা হঅদ্দে, তুঁই হালা অ, সুন্দর অ, এগিন আঁই ন মানি। এতদিন ফইজ্জন্ত তোঁয়ার লয় হতা হঅতে হঅতে তোঁয়ার এক্কান মুহাব্বত আর ভালোবাসা অন্তরর মইধ্যে অঙ্কন অই গিয়ে, নকশা অই গিয়ে দে। এই ভালোবাসার হারনে তুঁই হালা অইলেও তোঁয়ারে আঁই বিয়া গইজ্জুম, হাজি অফিসত আইয়ো। হাজি অফিসত আইয়েরে দোনো বিয়া গরি ফেলি। হোয়ালত আর যেন আছে হেরি। এই বিফদত ফইল্লো কিয়া? হতা হইয়ে দে। হতা হইলে চাই ফেললে কি অই যাইবো? ফঅল অই যাইবো। মুসা নবী আলাইহিস সালাম একমাত্র পয়গম্বর যিবা আল্লাহর লয় হতা হইল। وكلم الله موسى تكليما। নবী অলর বেগ্গুনর হাছে তো আল্লাহর সংবাদ আইস্যে। সরাসরি আল্লাহর লয় হতা হইত ফারে দে পয়গম্বর একমাত্র মুসা নবী আলাইহিস সালাম। আঁরার নবীর হতা ইন ভিন্ন হতা। আঁরার নবীরে তো আল্লাহ পাকে দুনিয়ার মইধ্যে হতা হইয়ে দে ন। মুসা নবীরে তো আল্লাহ দুনিয়াত তুর ফাআরত লই যাই জবিনর উঅরে থাইয়েরে হতা হইয়ে দে। আঁরার নবীর লয় হতা হইবাল্লাই আল্লাহ পাকে আঁরার নবীরে দাওয়াত গরি আরশে মুআল্লাত লই গিয়ে। আরশে মুআল্লাত ডাকি লই গিয়ে, দাওয়াত গরি লই যাইয়েরে, সামনাসামনি আল্লাহর লয় সাক্ষাৎ দিয়ে, দেখা গরি আল্লাহর পয়গম্বরর লয় আল্লাহ পাকে হতা হইয়ে। আঁরার নবীরে দেখা দিয়ে হতা হইয়ে। মুসা নবীরে দুনিয়াত রাখি আল্লাহ হতা হইয়ে। হতা হঅতে হঅতে চাই ফেললে ফঅল অই গিয়ে। এ হতাল্লাই আল্লাহ পাকে মলাকুল মউতরে শিখাই দের দে, মলাকুল মউত, অনে মুসা নবীর হাছে যাইয়েরে প্রথমে প্রস্তাব দিবা দে, উগ্গুয়া ছাগলর ফিডর উঅরে অনে আত দঅন, অনর আতর নিচে যত পশম আইবো, আর যত কেশ থাকিবো, অনত্তে মনে হইলে তত বছর অনর হায়াত আঁই বাড়াই দিয়ুম। আর উগ্গুয়া প্রস্তাব, যুদি আল্লাহ পাকর লয় অনে দেখা গইত্তাম মনে হদ্দে হয়, সাক্ষাৎ গইত্তাম মনে হদ্দে হয়, তইলে এহনই অনে জেবা গইল্লে তৈয়ার। আল্লাহ হদ্দে, এইভাবে তুঁই যুদি হতা হঅ, দেইবা না আঁর মুসা মৃত্যুর লাই তৈয়ার অই যাইবো গই। আঁর লয় সাক্ষাৎ গরিবল্লাই তো, দেখা গরিবল্লাই আগে অইতে ফঅল আছে। আগে অইতে চাই তো চাই দে। অদে আল্লাহর হতা মতে যেত্তে নাকি মুসা আলাইহিস সালামরে প্রস্তাব দিয়ে, মুসা আলাইহিস সালাম এই প্রস্তাব দুনান উননর বাদে দ্বিতীয় অপশন গ্রহণ গইর্গি। অদে আঁই দুনিয়ার মইধ্যে বেশি দিন হায়াত ফাইবাল্লাই আঁই ন চাই, আঁই চাই যে আঁর রবর লয় সাক্ষাৎ গরিবাল্লাই, এহনই আঁর জানান তুঁই কবজ গর। আল্লায় যহন নাকি প্রস্তাব ফাটাইয়ে, এনে সঙ্গে সঙ্গে আল্লাহর লয় সাক্ষাৎ গরিবল্লাই তৈয়ার অইয়ে, তহন মলাকুল মউতে জান কবজ গরি। ইয়া মুসলমান, দুনিয়ার মইধ্যে যে বান্দা নাকি এবাদতরে আল্লাহর জিন্দেগির সঙ্গী বানাইবো, واعبد ربك حتى يأتيك اليقين। আল্লায় ফরমাদ্দে, এবাদত গর, তোঁয়ার রবর এবাদত গর, যতক্ষণ মৃত্যু ন আইয়ে, মউত ফইজ্জন্ত এবাদতরে সঙ্গী বানাই রাখ। দেখিবা তুঁই কবরত যনর বাদে এবাদত তোঁয়ার কবরর সঙ্গী অইবো, কবরর ফারাদার অইবো। এই এবাদতরে যে বন্দা বান্দিয়ে সঙ্গী বানাই, 12 মাইস্যা এবাদত গইর্গি, মৌসুমে রমজাইন্যা এবাদত গইর্গি, বন্দা ইবারে মউতর টাইম আইলে আল্লাহ পাকে, মুসলমান, ডাক মারিবো, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي। ও আঁর বন্দা, এবাদত মনর ইচ্ছার বারে তুঁই এবাদত গরিগো, মনর লয় যুদ্ধ গরি গরি নমাজ ফরিগো, মনর ইচ্ছার বারে তুঁই হষ্ট লাগিলেও হষ্টরে উপেক্ষা গরি, দিন লাম্বা অইলেও তুঁই রোজা ন ছাড়ো, তারাবির খতম ন ছাড়ো, কোরআন তেলাওয়াত ন ছাড়ো, ফুঁয়াইত্তা উডানি ন ছাড়ো, শীতকাল গরমকাল ন চঅ, আল্লাহরে রাজি গরিবাল্লাই মনে ন হইলেও তুঁই ফুঁয়াইত্তা উডি তাহাজ্জুদ ফরিগো, আল্লাহ আল্লাহ জিকির গরিগো। অ বন্দা, এবাদত গইত্তে গইত্তে তুঁই আঁরে এক্কানা দেখিবাল্লাই চেষ্টা গইজ্জিলা, দুনিয়াত ন দেখো। অ বন্দা, তোঁয়ার মউতর টাইম অই গিয়ে, আঁর লয় দেহা গরনর টাইম অইয়ে। তুঁই মউতর দরজা দি নিলিয়ারে তোঁয়ার রবর হাঁছে ফিরি আইয়ো, আঁর লয় সাক্ষাৎ গরিবাল্লাই চলি আইয়ো। এ হতাল্লাই এবাদতরে জিন্দেগির সঙ্গী বানা ফরিবো দে। এবাদত আসল বন্ধু। মুসলমান, আল্লাহ পাকে বয়ান গরেদ্দে, তোঁয়ারে এবাদত যিয়ান তোঁয়াল্লাই বানাই, তোঁয়ারে যে এবাদত গইত্তাম হই, এগিন হনো ফেরেশতার মতন এবাদত নয়। ফেরেশতার এবাদতর লয় মানুষর এবাদতর লয় ভিন্নতা আছে। মানুষর এবাদতর বিনিময়ে মানুষর দাম বাড়ে। ফেরেশতা এবাদত জিন্দেগি ভর গরিলেও ফেরেশতার এবাদতর এদ্দুর দাম নাই, মূল্য নাই। এ হতাল্লাই ফেরেশতার এবাদতর বিনিময়ে জন্নত নাই, মানুষর এবাদতর বিনিময়ে আল্লাহ পাকে জন্নত দান গরিবো। উগ্গা মানুষ আঁধা, আঁধা মানুষ। আঁধা মানুষ বুলি টিভি, ভিসিআর ইন দেখেন না? ন দেখের। হয়তো মানুষ বড় নেককার, হনোদিন টিভি ন চায়, হনোদিন ভিসিআর ন চায়, চাইবো হত্তুন, চোগে তো ন দেখে। আর উগ্গা মানুষ চোখ গম আছে, চোগর জুতি টুতি বিয়াগ্গিন ভালা আছে, জুতি ভালা আছে দে, কিন্তু আল্লার ডরে ডরাইয়েরে আলগা মাইয়াফোয়ার মিক্কা ন হাপ্পই, নিচুর মিক্কা চোখ নিচুর মিক্কা চাই চাইয়েরে চলে, হনোদিন টিভি ভিসিআর ন চায়। আঁধা মাইনষে টিভি ভিসিআর ন চায়, আলগা মাইয়াফোয়া ন চায়, চোখ ভালা আছে দে এই মানুষ্যুয়া দিনদার মানুষ, ইবায়ও ন চায়। আঁধায় ন চঅন্নান দামি বেশি না চোগওয়ালায় ন চাদ্দে ইয়ান দামি বেশি? চোগওয়ালারগান দামি বেশ ন, ইতা চাইত ফারিয়েরে ন চাদ্দে। উবা তো ন ফারেদ্দে ন চাদ্দে। ইয়া মুসলমান, মানুষ জাতিয়ে, মুসলমান, রোজা থাকে দে ইয়ান, মনে হদ্দে ভাত হাইবাল্লাই, মনে হদ্দে ফানি ফান গরিবাল্লাই, কিন্তু আল্লার ডরে ডরাইয়েরে দিনভর উয়াস থাকের, ভোক লাগিলেও ভাত ন হার, ফানির পিপাসা লাগিলেও ফানি ফান ন গরের, আলগা মাইয়াফোয়া হাপ্পাইবাল্লাই মনে চাইলেও, মনে অসদ গরিলেও চোগরে হেফাজত গরের। মনর উল্টা গরিয়েরে রমজান মাস সিয়াম সাধনা গরি গিয়ে দে, ইয়ান আল্লার হাঁছে দামি বেশি ন অইবো না? ফেরেশতাত্তে তো মনর চাহিদা নাই, ভোক নাই, আরা দিন ভর, রাইত ভর রোজা রাইলেও হনো হষ্ট নাই। মাইনষত্তু তো রোজা থাকতে হষ্ট আছে। উগ্গা সুন্দরী মাইয়াফোয়া সাজাই ফেরাইয়েরে উগ্গা ফেরেশতার ডাগদি বোয়াই দিলেও ফেরেশতায় হোনা চোগেও হাপ্পাই ন চাইবো। উগ্গা গাছর ডাগদি মাইয়াফোয়া বোয়াই দিলে যেইল্লে, ফেরেশতার ডাগদি বোয়াই দিলেও এইল্লে। তইলে মানুষে যে নিজর চোগরে হেফাজত গরের, মনর ইচ্ছার বারে গরের দে হষ্ট গরিয়েরে, মানুষর এবাদতত হষ্ট আছে, ফেরেশতার এবাদতত হষ্ট নাই। এ হতাল্লাই আল্লাহ পাকে মানুষর এবাদতর বিনিময়ে জন্নত তৈয়ার গরি রাইক্কে। এডিক্কা এবাদত জিন্দেগি ভর গরিবাল্লাই আল্লায় মানুষরে বানাইয়ে দে। হযরত ইউসুফ আলাইহিস সালামরে জুলেখা যেত্তে নাকি হারাফ হামর প্রস্তাব দিয়ে। তো জুলেখায় তো সপ্তম হানাত ঢুকাইয়েরে ইউসুফ আলাইহিস সালামর লয় হারাফ হামত জড়াই ফেলাইতো চাই। যহন চাই, ইউসুফ আলাইহিস সালামর মনও ইক্কা গেইয়ে। জুলেখাত্তো ইউসুফ আলাইহিস সালামরে ফাইবাল্লাই পূর্ণ ইচ্ছে, হয়তো তালা টালা বেগ্গিন বাঁধি ফেলাই, আর ধাইত্তারের না, আজিয়া হাম মনর আশা ফুরাইয়ুম দে। জুলেখা তো পূর্ণ আজম গরি ফেলে। আর ইউসুফ আলাইহিস সালামও একা জাগাত অত্তরে উগ্গা সুন্দরী মাইয়াফোয়া সাজি ফারি বইস্যে। ইউসুফ আলাইহিস সালামত্তো ইক্কা মন গেইয়ে, তো দোনো মন জানি এক বরাবর ন। এন হইত ন ফারিবান, ইউসুফ আলাইহিস সালামত্তো ইক্কা মনও ন যায়, মন উদ্দা ন গেলে ইবা বাঁচন্নানর দাম অইতো ন। মন যা ফরিবো, আল্লার ডরে ডরাইয়েরে বাঁইচ্চে দে তই ইয়ান দাম অইবো। আল্লাহ পাকে ফরমাদ্দে নয় না, ولقد همت به وهم بها لولا أن رأى برهان ربه। অর্থাৎ যহন ইউসুফর লয় হারাফ হাম গরিবাল্লাই জুলেখায় পূর্ণ ইচ্ছা পোষণ গইল্লো, ইউসুফ আলাইহিস সালামর মনর ভিতরে ইক্কু খিয়াল গেইয়ে। জুলেখার মনর খিয়াল, ইউসুফর খিয়াল, দুনোয়ান এক বরাবর ন। এতাল্লাই দুনোয়ানল্লা আল্লাহ শব্দ দুয়া ব্যবহার গইজ্জে। همت به وهم بها। দোনো দোনোতে খিয়াল গেইয়ে, জুলেখায় কিন্তু গুনাত্তুন বাইচতো ন চায়। কিন্তু ইউসুফ আলাইহিস সালাম আল্লাহর পয়গম্বর অইবো দে বা পয়গম্বর অইয়ে দে, আল্লাহর ডরে ডরাইয়েরে অপকর্মত্তুন বাঁচিয়েরে দরজার মিক্কা দুঁর দিয়ে, এ হতাল্লাই ইউসুফ আলাইহিস সালাম দামি অইয়ে। মানুষ অত্তে গুনার মিক্কা যখন খিয়াল যায়, আল্লাহর ডরে ডরাইয়েরে এই খিয়াল্লান ত্যাগ গরে, তখন মনর ইচ্ছার বারে যখন গুনাত্তুন বাঁচে, তই আল্লাহর হাছে দামি অয়। মনে ন হইলে, মনে ন হদ্দে এইল্লা জিনিস ন গইল্লে ইয়ান এত দামি আছে ন বা। এতাল্লাই জোয়ান হালে এবাদত গরন আল্লাহর হাছে দামি বেশি। জোয়ান হালে গুনাত্তুন বাঁচি থাকন আল্লাহর হাছে দামি বেশি। در جوانی توبه کردن شیوهٔ پیغمبری، در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. গুরু ফোয়াত্তুন কে ফানি ফরার লয় না? অথচ গুরু ফোয়া মাসুম ন, হদে মাসুম বাইচ্চা, হনো গুনা নাই। গুরু ফোয়াত্তে গুনা নাই দ, ইবারে বুজুর্গ সাব হয় না কিয়া? গুনা গরিবার যে যোগ্যতা আছে, ইয়ান তার জন্য ইতার ভিতরে। গুরু ফোয়াত্তে মনর খায়েশ নাই, মনর চাহিদা নাই। গুনার যিয়ান শক্তি বালেগ অনর ফরতে যুবক ফোয়ার অন্তরত থাকে, গুরু ফোয়ার অন্তরত এই গুনার শক্তি চাহিদা ইয়ান আইজো তৈয়ার ন অয়। এতাল্লাই গুরু ফোয়া গুনাত্তুন বাঁচি থাকে। ইবা হইলে বাঁচা আধা মানুষে টিবিত্তুন বাঁচি থাকনর মতো। গুনার চাহিদা তৈয়ার অনর বাদে আল্লাহর ডরে গুনাত্তুন বাঁচি থাইলে, ইবারে হয় দে আল্লাহর ওলি, ইবারে হয় দে মুত্তাকি, ইবাত্তুন ফানি ফরালে ফায়দা অয় দে। গুরু ফোয়া গুনাত্তুন বাঁচি থাকে, তারফরে ইবাত্তুন কে ফানি ফরা ন লয়। গুরু ফোয়ারে কি আল্লাহর ওলি মনে গরে না? গুনা ন গরে তো। গরিবো কি লাগে, গুনার অক্ত অইনি যেতে। মুসলমান, এতাল্লাই মানুষ জাতি মরদ ফোয়া, মাইয়া ফোয়া, নিজর ইচ্ছার বাদে রোজা থাইবো, আল্লাহর হাছে দামি অইবো। ইচ্ছার বাদে নামাজ ফরিবো, আল্লাহর হাছে দামি অইবো। কারণ ইচ্ছার বাদে হনো হাম গইত্তে হষ্ট, মনর লই যুদ্ধ গরি হাম গইত্তে বেশি হষ্ট, মনর লই যুদ্ধ গরি এবাদত গইত্তে হষ্ট আছে দে। ইমানদার বন্দা এবাদতর দ্বারাই আল্লাহর হাছে দামি অই যায়। আল্লাহ পাকে ফরমার, মউত পর্যন্ত এবাদত গরো, এবাদত, আল্লাহর এবাদতর সঙ্গী বানো, মৌসুমি আমল ন ছাড়িবে। ফাঁচ ওয়াক্ত নামাজ সারা বছর ফরজ, ফরজে আইন, আর কোরআন তেলাওয়াত সারা বছরর এবাদত, 12 মাইস্যা এবাদত, আল্লাহর জিকির 12 মাইস্যা এবাদত। কিন্তু মাঝে মাঝে হতেক্কিন আল্লাহ পাকে মৌসুমি এবাদত দে দে, এই মৌসুমি এবাদত ইন এক মাস এই এবাদত গইল্লে বন্দা ইবা আগর উম্মত অক্কলত্তুন বউত বেশি বাড়ি যাইবো, আলহামদুলিল্লাহ। উম্মতে মুহাম্মদিয়ার হায়াত একবারে হম। 60 বছর হইতে 70 বছর পর্যন্ত সচরাচর। আগর উম্মত অলর হায়াত বেশি, বেশি অইলেও এই উম্মতে মুহাম্মদিয়ারে আল্লাহ পাকে এন এন হতিন মৌসুমি এবাদত দিয়ে দে, যে এক রাইতর এবাদত গইল্লে, মুসলমান, 1000 মাসর এবাদতত্তুন আরো অধিক সওয়াব অর্জন গরিত ফারে। এক্কান শবে কদরর এবাদত যদি নসিব অইয়ে দে হনকিয়ার লাই, 1000 মাসত্তুনও বেশি দিন এবাদত। হাদিস শরীফত আছে, কিয়ামতর ময়দানর মধ্যে যখন নাকি উম্মত অলর হাতার ধরি থিয়া গরাইবো, 120 হাতার অইবো, 120 হাতারত্তুন 80 হাতার অইবো দে উম্মতে মুহাম্মদিয়ার হাতার, আর 40 হাতার বেক নবী অক্কলর উম্মত। 80 হাতার আঁরার নবীর উম্মত, আর 40 হাতার 1.25 লক্ষ পয়গম্বর অক্কলর উম্মত। মানে আঁরার নবীর উম্মত সংখ্যা দিয়েরে হত বেশি এবারা চিন্তা গরিস। বুড়ি ইবারে হদ্দে, ও গাইচ্চো বুড়ি, তুই যদি শেষ নবীর উম্মতর সদস্য অইতে তুঁই বিয়া শাদি গইত্তা না? তুঁই বিয়া শাদি গইত্তা না? বুড়ি ইবা হদ্দে, আঁই কি বিয়া গরির দে? আঁই যুদি শেষ নবীর উম্মত অইতাম দে অয়, আঁই তো এক সইদায় 60 বছর হাডাই দিতাম। এক সইদায় হ বছর হাডাই দিতাম? 60 বছর। এরে বিয়া শাদি অইন্য হাম ন গইত্তাম আঁই। মুসলমান, তইলে বুঝা যাদ্দে, আগর উম্মত অক্কলত্তুন এই উম্মতর হায়াত বউত হম, বউত হম, তুলনা গরা ন যাইবো। কিন্তু এদ্দুর হম হায়াত দেওনর বাদেও আল্লাহ পাকে এই রমজানর মতন মৌসুমে এবাদত এই উম্মতরে নসিব গরি, শবে বরাত, শবে কদরর মতন এবাদত আল্লাহ পাকে এই উম্মতরে নসিব গরি, এক এক রাইতর এবাদত, এক এক মাসর এবাদতর দ্বারায় আগর উম্মত অল 1000, 1500 বছর হায়াত ফাইয়েরে এবাদত গরি দে, তারাত্তুনও এবাদতর দিক দিয়ারে এই উম্মতরে আল্লায় বাড়াই দিয়ে। এই আগর উম্মতরে, মুসলমান, আমলর দিক দিয়ারে ফিছে ফেলাইবাল্লাই এই রমজান মাস আই গেইয়ে, আঁরার মাথার উঅরে আই গেইয়ে। রসুলে পাকে এই মাস ইবা ফাইবাল্লাই 2 মাস আগে অইতে দোয়া শিখাই দিল দে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. রসুলে পাকে হায়াত বাড়া হইয়্যিল আল্লাহর হাছে এই রমজান ফাইবাল্লাই। রব্বুল আলামিন গত বছরর রমজানর এবাদত নসিব গরি গেইলে, আইজো তো রমজান মাস 2 মাস বাকি আছে, আইজো রজবর চাঁদ উইল্যে দে মাত্র, এই 2 মাস ফইয্যন্ত আঁই দুনিয়াত থাকি না ন থাকি হইত ন ফারি। আঁরার হায়াত দানর বরকত দান গরো, হায়াত লাম্বা গরি রমজান ফইয্যন্ত ফোঁছাই দেও, আইয়্যেদ্দে রমজানর এবাদতও আঁরাল্লাই নসিব গরো। হায়াত বাড়াই দিবার মালিক হন, ক্ষমতা হার আতত? আল্লাহর আতত। আল্লাহ পাকে ফরমার, তুঁই বন্দারে, তোঁয়ারা মানব জাতির মাইয়াফোয়া মরতফোয়ারে, যেই উদ্দেশ্য লই, যেই মহৎ উদ্দেশ্য লই আঁই সৃষ্টি গইজ্জি এবাদত গরন, এই এবাদতর মিক্কা আরা বছর গফলত গরি গরি আল্লাহত্তুন দূরে সরি গিয়ো গই। আবার এই মকসদর মিক্কা, এই উদ্দেশ্যর মিক্কা ফেরত আইয়ো। যে এবাদতল্লাই তোঁয়ারে সৃষ্টি গইজ্জি, এই এবাদতর মাস রমজান মাস তোঁয়ার সাম্মে আই গেইয়ে, এই লইয়েরে রমজানর এবাদতল্লাই প্রস্তুতি গ্রহণ গরো। রমজানর প্রস্তুতি আগে অইতে গ্রহণ গরা ফরিবো। আমলর মাস। সারা বছর কোরআন ফরিত ন ফারি, রমজান মাসর মইধ্যে এক্কানা কোরআন ফরি। সারা বছর ইন্দি নামাজ ফইত্তাম, বিলর মইধ্যে আইল ঠেইলতাম, ইন্দি আল্লাহর এবাদত গইত্তাম, আর শঅরে 50 50রে 100 গরি ব্যবসা বাণিজ্য গইত্তাম, মিয়াইল্যা সুয়াইল্যা জীবন হাডাই, এক্কান মাস রমজান মাসর এবাদত গরি গরি, এক্কান মাস এক্কানা গুনাত্তুন বাঁচি থাইয়েরে এক্কানা রমজানর সিয়াম সাধনা গরিবাল্লাই চেষ্টা গরি। গুনা মাখা রমজান হনো হাম নাই, দাম নাই। ইন্দি রোজা থাইক্কো, ইন্দি হারাফ হারাফ ফিল্ম চাইয়ো, ইন্দি রোজা থাইক্কো, মোবাইলত ছবি চাইয়ো, গান উইন্যো, রোজা থাইয়েরে যিন হামাইয়ো, গুনার ছিদ্র দি সওয়াব ইন বেগ্গিন বাইরে যাইবো। এতাল্লাই আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, كم من صائم ليس له من صيامه إلا الجوع، وكم من قائم ليس له من قيامه إلا السهر. আল্লাহর হাবিব ফরমার, বউত রোজাদার মাসটিয়া রোজা রাইক্যে, দিনর বেলায় কিচ্ছু ন হায়, হানা ফানি, ইস্তিরি, সংযম, বেয়াগ্গিন বর্জন গরি সারা রমজান ভর রোজা রাইক্যে, কিন্তু তে এতিক্কিন রোজা রাখিয়েরও তার অর্জন অইলদে একমাত্র উয়াস থাহন, উয়াস থাই থাইয়েরে নিজরে নিজে হষ্ট দিয়ে দে, হনো সওয়াব টোয়াব তে হাসিল গরি ন ফারে। রমজানটিয়া তে কিয়াম গইজ্জে, কিয়ামুল লাইল গইজ্জে, রমজানটিয়া তারাবির নামাজ ফইজ্জে, তাহাজ্জুদর নামাজ ফইজ্জে, কিন্তু তে রমজানর মইধ্যে এবাদত গরিয়েরে উরগুমা থাই থাইয়েরে নিজে হষ্ট ফাইয়ে দে, তার হনো অর্জন নাই, সওয়াব টোয়াব হামাইত ন ফারে। কারণ ইন্দি রোজা রাইক্যে, ইন্দি তাহাজ্জুদর নামাজ ফইজ্জে, কিন্তু টিভি চানি ন ফেলায়, রোজা রাইক্যে হারাম হতা ন ফেলায়, গিবত শেকায়ত ন ফেলায়। ইন্দি রোজা রাইক্যে আলগা মাইয়াফোয়া হাফ ফুয়ানি ইয়ান ন ফেলায়। রোজা রাইক্যে মাইয়াফোয়া রোজা রাকি রাকি বেফর্দা চইল্লি, মার্কেটে মার্কেটে, মুসলমান, বেফর্দা দুঁরা দুঁরি গইর্গি। রোজা রাকিয়ারে হনো লাভ নাই, ফরজ আদায় অইলেও হনো সোয়াব তোয়াব ন ফাইবো, নাউজুবিল্লাহ। রোজা আইস্যি, রোজা গেইয়্যে, গুনাহ মাফ গরাইন ন ফারে। কিয়া? কিন্তু রোজা থাইক্কে গুনার হাম তালে তালে অদে গরাত আছে। এইল্লা রোজার দ্বারা হষ্ট ফাইয়্যে, হষ্ট ফাইয়্যে দে, উয়াস্তা হষ্ট ফাইয়্যে দে, সোয়াব টোয়াব কিছু হাসিল গরিত ন ফারে। মুসলমান, এ হতাল্লাই আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه"। যে মানুষ রোজা থাকি, মুসলমান, রোজা থাকিয়ারে মিছা হতা ছাড়িত ন ফারে, বিয়দ আলাপ আলোচনা, গিবত শেকায়তর হতা ছাড়িত ন ফারে। রসুলে পাকে, মুসলমান, রসুলে পাকে ফরমার, তার দইক্যা বেডা উয়াস থাকনর আল্লাত্তে হনো দরহার নাই। যে উয়াস থাই থাই নিজরে হষ্ট দিয়ে দে। কিয়া? কামেল মুকাম্মল পরিপূর্ণ রোজাদার অইবাল্লাই উদা উয়াস থাইলে ন অইবো, উদা উরগুমা থাইলে ন অইবো। উয়াস থাইয়েরে ফেট রোজাদার অইবো। চোগর গুনাত্তুন বাঁচি থাই থাই চোগরে রোজাদার বানা ফরিবো। গান বাজানা ন উনিয়ারে হানরে রোজাদার বানা ফরিবো। গিবত, মিথ্যা হতা, বদদোয়া গরন, চুগলখুরি, অফবাদ দেঅন, মিথ্যা সাক্ষী দেঅন, জোবানরে জোবানর গুনাত্তুন বাঁচাইয়েরে জোবানরে রোজাদার বানা ফরিবো। চোগরে হেফাজত গরি আলগা মাইয়াফোয়া ন হারফাইয়েরে চোগরে রোজাদার বানা ফরিবো। উগ্গা বন্দা বাদি সমস্ত অঙ্গ প্রত্যঙ্গরে যদি গুনাত্তুন বাঁচায়, তহন শুধু উয়াস থাইয়েরে ফেট রোজাদার অইয়্যে দে ন, এই বন্দা ইবার অঙ্গ প্রত্যঙ্গ বেয়াগ্গিন রোজাদার। অঙ্গ প্রত্যঙ্গ বেয়াগ্গিন যার রোজাদার অইবো, ইবা পরিপূর্ণ রোজাদার, ইবা রমজানর খায়র বরকত, রমজানর আনোয়ার বরকত, বেয়াগ্গিন ইবা হাসিল গরি, রমজানত্তুন যাইবার সময় মধ্যে পূর্ণ মুত্তাকি অই রমজানত্তুন বাড়িত তারি। এইল্লা মানুষ রমজানর শেষে দেইবান দে চেয়ারায় দগদগার নুরানি। مرد حقانی کی پیشانی کا نور، مرد حقانی کی پیشانی کا نور، کب چھپا رہتا ہے پیش ذی شعور۔ সিয়াম সাধনা গত্তে গত্তে কলবর মধ্যে আল্লার ডর, তাকওয়া, আল্লার ভয়ভীতি পয়দা অয়, সৃষ্টি অয়। চোগর মধ্যে আলো, নুরানিয়ত তৈয়ার অয়। আল্লাহ পাকে রমজানর শেষদি বন্দা ইবারে সুসংবাদ দে, অ বন্দা, তোল্লা বুলি আঁই জন্নত ওয়াজিব গরি দিলাম। মুসলমান, রমজান মাসত আঁরা মনে গরি দে, দিনত রোজা থাকন, রাইত অইলে 20 রাকাত তারাবি ফরন। এই দুইয়ান হাম এরি। মিছা হতা, তো দুইয়ান হাম ন। রমজান মাসে আঁরারে ফুরা তিয়াগ চার, বউত কিছু তিয়াগ চার, গুনাহ হতাত্তুন তিয়াগ গরন্নান চার। কিয়া? রোজা মানে কি? রোজা মানে তিন্নান জিনিস নিয়ত সহকারে ছাড়ি দেওয়া। হানা বর্জন গরো, ফানি, ফানাহার বর্জন গরো, স্ত্রী সংযম বর্জন গরো নিয়ত সহকারে। ইবারে হয় দে রোজা। যে তিন্নান বর্জন গরনরে রোজা হয়, এ তিন্নান জিনিস সারা বছর হালাল ন আছিল রাইতে দিনে? সারা বছর দিনত রাইতত হানা খাওয়ানো হালাল, ফানি ফান গরানো হালাল, স্ত্রী সংযম কি হালাল। তো রমজান আইয়নর বাদে দিনর বেলায় যে তিন্নান জিনিস অনে বর্জন গইত্তে লাইগ্গো, ইয়ান তো আগেও তো হালাল আছিল। গুনার হাম, গিবত, শেকায়ত, চুগলখুরি, বদদোয়াই, অফবাদ দিয়ন, মিছা সাক্ষী দিয়ন, চোগরে আলগা মাইয়াফোয়া হারফুয়ন, গান উনন, এই গুনা যিন, ফাপ যিন আছে, ইন তো সারা বছরল্লা হারাম আছে। ইন সারা বছর হারাম ন আছে? তো রোজা থাইয়েরে গুনা গরন মানে হালাল্লান ছাড়িলে হারাম্মান ধরিলে। যিন আমিষল্লা হারাম, ইন ধরি রাইলে, যিন আমিষল্লা হালাল, এগিনরে ছাড়ি দিলে। মুসলমান, এ হতাল্লাই আল্লাহ পাকে ফরমার, "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين"। ও ইমানদার বন্দা অল, আল্লাহর মাগফিরাতর মিক্কা দুঁরো, আল্লাহর ক্ষমার মিক্কা দুঁরো। রমজান মাসর মইধ্যে আল্লাহ পাকে অহরহ হাজার হাজার গুনাহগার বন্দা অলর গুনাহ মাফ গরাইবো। আল্লাহর হাছে গুনাহ মাফ চাই চাইয়েরে আল্লাহর ক্ষমার মিক্কা এক্কানা দুঁরো, দেরি ন গরিবা, জন্নতর মিক্কা দুঁরো। আল্লাহ পাকে জাহান্নামীরে মুক্তি দিয়েরে জন্নতর উপযুক্ত বানাইবো, জন্নত বন্টন গরিবো। আল্লাহর জন্নতর মিক্কা দুঁরো, দেরি ন গরিবা। জন্নত ইয়ান মুত্তাকি অক্কলল্লাই, আল্লাহরে ডরাই ডরাই চলে দে বন্দা অলল্লাই আল্লায় জন্নত তৈয়ার গরি রাইক্যে। এত বিশাল জন্নত তৈয়ার গরি রাইক্যে দে, জন্নত ইয়ান ফাতাইজ্জা মিদি হত বিশাল হইত ফারনি? সাত আসমানরে ফাশাফাশি এক্কান এক্কান লই বোয়াই দিলে যত বড় অইবো। আসমান তো একটা উঅরে নিচে, সাতওয়ান এক্কান উঅরে এক্কান নিচে এইল্লা গরি। এক্কানর লই আরেক্কানর লই দূরত্ব যে 500 বছরর দূরত্ব। ইন যদি ফাশাফাশি লাগাই লাগাই বিছাই দে, যত বড় অইবো, জন্নত ফাতাইজ্জা এত লাম্বা হত্তর বলে চিন্তা গরো। এই জন্নত্তান বানাইয়ে দে ফেরেশতা অলল্লাই ন। এবাদতরে, বারোমাইস্যা এবাদত, মৌসুমি এবাদতরে যারা নিজর জীবন সঙ্গী বানাইয়ে, তারাল্লাই জন্নত ইয়ান বানাইয়ে দে। আল্লাহ পাকে গুনাহমুক্ত রমজান সিয়াম সাধনা গরিবাল্লাই, রমজানর এবাদত গরিবাল্লাই আঁরারে তৌফিক দঅক, বেয়াগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين.